អ្នកបានប្រព្រឹត្តអំពើក្បត់ជាតិការប្រកាសជាថ្មីថាគ្មានការចរចានេះគឺមេដឹកនាំរបបក្រុងភ្នំពេញដែលកាន់អំណាចផ្ដាច់ការអស់រយៈពេលជាង33ឆ្នាំមកនេះគឺគ្មានសំអាងអ្វីក្រៅពីការបន្តចងក្រងអំណាចរបស់ខ្លួនឲ្យបានរហូតដល់10ឆ្នាំទៅមុខទៀតតែប៉ុណ្ណោះថ្លែងនៅក្នុងពិធីសម្ពោធនៅវត្តឈូកវ៉ាសង្កាត់គោករកាខណ្ឌព្រែកភ្នៅរាជធានីភ្នំពេញនៅថ្ងៃទី5ខែមីនានេះលោកហ៊ុនសែនហៅមន្ត្រីដឹកនាំគណបកប្រឆាំងថាមានសតិមិននឹងណោទើបមកចង់ចរចាជាមួយលោកដើម្បីរកដំណោះស្រាយនយោបាយបែបនេះលោកហ៊ុនសែនទម្លាក់កំហុសទៅលើមន្ត្រីគណបកសង្គ្រោះជាតិថាបានធ្វើទុកបុកម្នេញលោកមិនចេះឈប់ឈររហូតដល់អំពាវនាវឲ្យសហគមន៍អន្តរជាតិដាក់សម្ពាធលើរបបលោកនិងអំពាវនាវឲ្យកងកម្លាំងប្រដាប់អាវុធបែកកណងប្រឆាំងលោកមិនតែប៉ុណ្ណោះលោកហ៊ុនសែននៅតែខឹងសម្បាយ៉ាងខ្លាំងចំពោះសហគមន៍ខ្មែរនៅក្រៅប្រទេសដែលដុតទីងមងតំណាងរូបលោកលោកថែមទាំងចាត់តុកការដុតរូបនេះជាផ្នែកមួយដែលមិនអាចមានការចរចាណាមួយបាននោះទៀតផងអ្នកបានដុតកម្ដៅប្រខែមអ្នកបានដើរដុតរូបខ្ញុំនៅច្រើនកន្លែងណាស់អ្នកថាហ៊ុនសែនឯកោហើយហ៊ុនសែនត្រូវគេប្រឆាំងទាំងក្រុមបកទាំងប្រជាជនទាំងកងទ័ពឥឡូវមិនក៏ត្រូវការចរចាជាមួយហ៊ុនសែនខ្ញុំគ្មានតម្លៃគ្រប់គ្រាន់ដើម្បីចរចាជាមួយអ្នកទេព្រោះអ្នកចាត់ទុកខ្ញុំជាមនុស្សដែលគ្មានគេរាប់អានទៅហើយចាំបាច់អីមកសុំចរចាជាមួយនឹងហ៊ុនសែនឬក៏អ្នកមួយថ្ងៃឡើងមួយថ្ងៃចុះមួយថ្ងៃឈួតមួយថ្ងៃជឿសូមជម្រាបសួរបងប្អូនជនរួមជាតិក្នុងជួរកងកម្លាំងប្រដាប់អាវុធជាទីគោរពប្រតិកម្មខ្លាំងខ្លាំងរបស់លោកហ៊ុនសែនធ្វើឡើងក្រោយពីអតីតប្រធានគណៈបកសង្គ្រោះជាតិនិងជាប្រធានចលនាសង្គ្រោះជាតិលោកសំរងស៊ីបានប្រកាសអំពីជំហររបស់គណៈបកប្រឆាំងក្នុងការចង់ចរចាដើម្បីរកដំណោះស្រាយសមស្របមួយឲ្យបានឆាប់ឆាប់ជៀសវាងការដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចនិងការទូតកាន់តែច្រើនពីសំណាក់អន្តរជាតិទោះជាយ៉ាងនេះក្តីលោកសំរងស៊ីដាក់លក្ខខណ្ឌនៃការចរចានេះថាត្រូវតែធ្វើឡើងដោយមានអន្តរជាតិជាសាក្សីលោកសំរងស៊ីសរសេរនៅក្នុងបណ្ដាញសង្គម Facebook របស់លោកនៅថ្ងៃទី4ខែកុម្ភៈថាលោកត្រៀមខ្លួនជានិច្ចជួបសន្ទនាជាមួយរបបលោកហ៊ុនសែនដើម្បីស្វែងរកដំណោះស្រាយមួយដោយសន្តិវិធីចំពោះវិបត្តិដែលមិនដែលមានដូចសពថ្ងៃតែជាដំណោះស្រាយមួយដែលភាគីទាំងពីរអាចទទួលយកបានហើយដែលមានការធានាពីអន្តរជាតិផងដែរអស់លោកឯងវាយតម្លៃសភាពការកម្ពុជាមិនដែលត្រូវទេនៅពេលនេះប្រជាបរតតបទៅនឹងចំណុចពាក់ព័ន្ធទៅនឹងអន្តរាគមពីអន្តរជាតិនេះលោកហ៊ុនសែនរត់តែក្តៅក្រហាយយ៉ាងខ្លាំងទៅនឹងលោកសំរងស៊ីលោកហ៊ុនសែនបញ្ជាក់ដាច់ណាត់ថាគ្មានទេការចរចាបែបសន្តិភាពទីក្រុងប៉ារីសជាលើកទី2លើសពីនេះទៅទៀតលោកហ៊ុនសែនបានច្រានចោលពាក្យចចាមអារាមដែលថានឹងមានការចរចាណាមួយជាមួយបកប្រឆាំងពេលដែលលោកទៅទស្សនកិច្ចនៅប្រទេសអូស្ត្រាលីក្នុងខែមីនានេះលោកហ៊ុនសែនមិនត្រឹមតែប្រមានមិនចរចាជាមួយខ្មែរនិងខ្មែរទេសូម្បីតែមានអន្តរជាតិណាស្ម័គ្រចិត្តចង់សម្របសម្រួលរកដំណោះស្រាយក៏មិនបានដែរហើយខ្ញុំសូមប្រាំផ្ញើទៅមិត្តភ័ក្តិបរទេសដែលមានចេតនាណាមួយរៀបចំឲ្យមានការសន្តិរាជជាមួយក្រុមគាត់ជាតិនេះខ្ញុំមិននឹងមិនធ្វើទេសូមកុំមកនិយាយជាមួយខ្ញុំហើយខ្ញុំក៏មិនទទួលនៅការសន្តិរាជជាមួយជួនបរទេសណាក៏ដោយដែលប៉ុនប៉ងមកធ្វើតែទាញខ្ញុំឲ្យមានការចរចាជាមួយនឹងអាក្រុមនេះអាក្រុមនេះលោកហ៊ុនសែននៅតែអះអាងដដែលដដែលដោយអ្វីដែលលោកធ្លាប់ធ្វើជាហោហែតាំងតែពីរំលាយគណៈបកសង្គ្រោះជាតិបានសម្រេចថាមិនខ្វះទេគណៈបកនយោបាយដតីទៀតដែលអាចចូលរួមប្រគួតប្រជែងជាមួយនឹងគណៈបកកណ្ដាលអំណាចរបស់លោកបានលោកនៅតែមិនភ្លេចលើកយកសារនយោបាយចាស់មានស៊ីអត់សែនមានសែនអត់ស៊ីមកចំអកដាក់លោកសំរងស៊ីដោយចោទជាសំណួរថាតើលោកសំរងស៊ីបានកែឈប់ប្រើសារនេះហើយឬនៅបានជាចង់មកជួបចរចាជាមួយលោកបែបនេះតែទោះជាលោកខំលើករឿងនេះដដែលដដែលក៏មិនមែនជាដំណោះស្រាយនោះទេគឺគ្រាន់តែលោកលើកវាជាសារឌឺដងឡងសម្ដីដាក់លោកសំរងស៊ីតែប៉ុណ្ណោះព្រោះលោកអះអាងថាអ្វីអ្វីយឺតពេលណាស់ទៅហើយឥឡូវទោះបីណែឯងកែក៏រហូតពេលដែរបងសុំ5ទៅគោះពេលហើយអូនទោះជាយ៉ាងនេះក្តីអ្នកវិភាអាចរៀបលោកបណ្ឌិតឡៅម៉ុងហៃមិនភ្ញាក់ផ្អើលទៅនឹងប្រសាសន៍របស់អតីតកម្មាភិបាលខ្មែរក្រហមរូបនេះនោះទេលោកបញ្ជាក់ថាគោលបំណងរបស់លោកហ៊ុនសែនគឺកាត់ក្បាលរំលាយគណៈបកសង្គ្រោះជាតិនិងហេដ្ឋារចនាសម្ព័ន្ធថ្នាក់ដឹកនាំនៃក្បាលម៉ាស៊ីនបកប្រឆាំងទាំងមូលនេះតែម្ដងដូច្នេះច
ฉบับนะกระแนปะการอำนาจเหมือนจองเคยกระแนปะประชังรู้ลางวิ่งหมอกดันดามดำนายในยุรามันตรีดำไปดักนอมประเทศจุ่มนัวระบอบสับทั้งไงนี่นู่นเลยลบเด็ดลามบังไฮโยธากระแนปะประชังบังไฮไอเคยจุ่มหอต้นสายระบักลวนเตวินเต้ได้สกจัดบนต้นเอริยาบอสเตอร์ซ้อมจูบจอจ่าจมวยปะการอำนาจได้บ้านทวตุกบกมันยังมาเลยรูปลวนอัดลายแบบนี้คือแค่คืออุจจารกำลังกับการปังเรื่องกำลังทางเพศนะครับเราในสมัยนิยมยุทธ์ทัวร์การเกิดกระดับปีขึ้นนะครับหายบอกก่อนจะได้สอบในจุดนี้เมื่อไหร่ท่าก็ประตูสควอชและการเรียกไอ้นะไอ้มาจ่อจ่าในฝั่งจะไปบอกก่อนไปนะปัตตานีลูกบดลามองหายยุทธ์ท่าเอาไว้เอาไว้เวียนแต่เหมือนตอนหัวเป็นอะไรนู่ได้ปรุลกสังเกตเคยทับปะในบทนโยบายขมายเวียปลายปรวนเหมือนเตียงตัวจีจราดองรวยมาหายได้ลูกประดุยตนังจรันตนเลซับได้มัดดองโฮเตอร์ตือมุ้ยนังมัดดองเตียนโฮบัญชาตลับหมอกวิ่งในขนมสถานอภิบได้เมียนสัมเปียจุ่มตือแบบนี้ลูกโยลเคยทำมันอยู่เหมือนชับนังเมียนเจาะใจมุ้ยเจาะเชี่ยเหมือนคานขยมบาดมวงนาเรศอาซีสไรรัตนีวอชิงตันบักเราปีลูกนิยรัฐมนตรีฮุนเซนประกาศบัตรจอจ่อจ่าจมวยธนาดังนอมคณะปะสงครุจิตได้ลูกบานรุมเลียบานสำหรับมกลูกซ้ำเรนซีเมียนปฏิกรรมคลังคลังระหดตีมตีไอลูกฮุนเซนจ่อเจงปีดำไนตึบเมียนดำนอสไรบาดเจ็บบรรทัดติดติดนี้สมัยจืดเลือดในเนื้อสนับบัตรแต่สนับบัตรสมเพียได้เชื่อมบาดบานฟื้นจมวยลูกซ้ำเรนซีในขนมกาบสายวิชูอาซีสไรมุนิบันเต็กดุยต่อเติมเชื่อมบาดซูมชูปิบซูไอดอมซ้ำเรนซีบาดบาดลึกสำเร็จสิขยมจังจับประดามปีสกได้บรรจบไม่นิรบเนี่ยวิพีนโยบายมันเนี่ยในประเทศกัมพูชีท่าเหมือนอยู่มันชาติอายหนึ่งเมียนดมนาสไรทเฟตบัตแต่ปีนี้ฮะโดยเจียเพียกีปีค้างลูกนิยรัฐมนตรีฮุนเซนปกไกอย่างดักนัดกระดอยจอกใต้จมพัวลูกสำเร็จสิวิ่งลูกมีแต่สนะบาดนาได้บาดยมยุคเคยท่าลูกฮุนเซนเริ่มใจจ่อจ่าไกดามวยเชี่ยเหมือนพอดีปีพรุ่งสำหรับว่าเรียนรับแต่เพียงแต่ปีหรือมวยจอกเจงปีดำไนโดยสมัครจัดหรือมวยจอกเจงปีดำไนโดยเก็บของขับจังเจียมันพัดเองตอนไอ้เลิศสถานการณ์ไอ้ผมน้อยพัลเอาเมียนกาจอจ้าเอาทุกคนสายจอกเจงปีดำไนโดยสมัครจัดแต่เบื้องกวาดมันพร้อมกวาดในแต่โอเป็นหลายสถานการณ์หนึ่งแปรรูปให้หนึ่งบังคับไอ้ควัดจอดเจงปีดำไนตัวจิตควัดเหมือนจังควัดจังครางเจี๊ยดกลายเหมือนไอ้ทวยเทปานตีลูกสามเรียงซีตาเมียนกตานาคลาได้ลูกหินบ่อสายทาลูกนิยรัฐมนตรีฮุนเซนเขมียนจุ่มเรือไว้กลายแต่ปีกาจอจ้าหรือมวยกลายแต่ปีกาจอดเจงปีดำไนนั่งเนปได้ลูกบานรุมเลี้ยคณะปะประชังบ่ลูกบานรวยจิตสถาโปบัตสถาบันปอดบินไอเกเรียนบานจิตสถาโปหายบ่บัตมอดสังคมซีเวลคลาได้ยื่นตัวรับใบนากระดอยคนลูกเนแต่เหมือนหินนี่ยีได้เนปนี่ขนมการในได้ลูกหักด้วยจิมือกรุบดับบานกรุบสถาบันรวยอหายหายจับดามยกเจ็ดตือเลือปุกกรรมก็กัดเดรุงจะให้หักดูจีเอาไว้ก็ได้จะหักดูจีลูกเนื้อทรูปินัดบานสับกรุบรวยแต่หายหายไอ้บานจีลูกมีนยกบอลทาลูกนิยรัฐมนตรีฮุนเซนขมิ้นจุ่มเรือหนุ่มไปเลือกกาตานะครับแต่ทาขมิ้นจุ่มเรือบ้างกาตาปีกาตาไปเชียร์เรียกไหมให้กาตาสหกุมอันตรายเราทราบแต่กวาดเพื่อชลหัวแหกเพื่อกระเพื่อไพรใสแต่มาได้เลี้ยงในปีมลกวาดเติมแต่ประพฤติผมเพื่อไพรใสหัวแหกต่อนนั่นอ่ะบางเพื่อเอาอีกเป็นเจียเรียกไม้กันแต่ทุนตรองหนึ่งกวาดกันแต่สอบกวาดกันแต่เจ้าอันยินกาพลัดประตูการมุ่งการบอชนาทปีปอนดับไปยึงบันในเยียธาไปเชื่อประรักแปะกระดาษนกเกอร์แต่จำเอาลูกคนสั่งจอกเจงปีดำในแต่อะไรเหมือนแม่นแปะกระดาษนกเกอร์คือนกเกอร์เตียงมูลแต่จำเอาลูกคนสั่งจอกเจงปีดำในปีพรัวควัดเทอร์เอาไว้จองกรอยนี่คือไปเชื่อเรียกมาเหมือนไอแต่ตัวจอบานเลยควัดเทอร์บาปเรียควัดบ่มพลางจีดควัดลวกตึกลวกใดลวกเปรย์ลวกติลวกตีหายเรียกเวทนาเรียกขมายอะไรนี่ร้องครูอย่างทนทรมจิตวิมพัฒน์ขมิ้นนานาจำไอ้กวัดในการอำนาจแบบนี้
ស្គាត់ជាជនអូក្រិតជាជនក្បត់ជាតិជាជនបំផ្លាញជាតិខ្មែរទាំងអស់ចង់ឲ្យគាត់ចុះចេញពីតំណែងបើមានសិទ្ធិសេរីភាពនិយាយតាមយោបល់ពិតប្រាកដរបស់ម្នាក់ម្នាក់ខ្មែរម្នាក់ម្នាក់ហើយបើមានសិទ្ធិបោះឆ្នោតដោយសេរីដោយយុត្តិធម៌នឹងកត្តាទី1គឺប្រជាជាតិខ្មែរកត្តាទី2គឺសហគមន៍អន្តរជាតិគាត់ប្រព្រឹត្តអំពើប្រិយផ្សៃជាទីបំផុតគេយល់ឃើញថាគាត់ជាមនុស្សកំសាកគាត់មិនមែនជាមនុស្សខ្លាំងទេគឺមនុស្សខ្លាំងគឺហ៊ានតទល់ជាមួយគូប្រកួតតទល់ការតាមរយៈការបោះឆ្នោតត្រឹមត្រូវបោះឆ្នោតដែលមានគូប្រកួតចូលរួមប្រកួតស្មើភាពគ្នាតែផ្ទុយទៅវិញគាត់កំចាត់គូប្រកួតគាត់រំលាយគណៈបក្សសង្គ្រោះជាតិគាត់បិទវិឈូបិទសារព័ត៌មានគាត់ដេញអង្គការក្រៅរដ្ឋាភិបាលអង្គការអន្តរជាតិដូចជា NDI ហើយគាត់រៀបចំឆាកល្ខោនមួយជាការបោះឆ្នោតលេងសើចដែលគ្មាននរណាទទួលស្គាល់ទេដូច្នេះពិភពលោកទាំងមូលនឹងកាត់កាល់គាត់គឺគេមិនអាចរាប់អានបានទេជនប្រជាជនប្រិយផ្សាយជនកំសាកដែលបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅប្រទេសកម្ពុជាបាទលោកសំរងស៊ីមានប្រសាសន៍ថាប្រជាពលរដ្ឋខ្មែរមិនពេញចិត្តនឹងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនពេញនគរក៏ប៉ុន្តែទន្ទឹមនឹងនឹងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនហាក់ដូចជាមានមោទនភាពណាស់លោកថាលោកទៅទីណាក៏ដោយប្រជាពលរដ្ឋរត់អោបគាត់ហើយសុំថតជាមួយគាត់ដែលគេប្រើភាសាអង់គ្លេសថា selfie សុំថតរូបជាមួយគាត់ហើយថ្មីថ្មីនេះគាត់មានប្រសាសន៍ថានៅពេលដែលគាត់អញ្ជើញទៅប្រទេសអូស្ត្រាលីគ្មានពេលណាចរចាជាមួយអ្នកណាទាំងអស់ប៉ុន្តែគាត់នឹងចំណាយពេល selfie ថតជាមួយនឹងប្រជាពលរដ្ឋតើអ្វីដែលហើយយើងក៏បានឃើញគ្រប់គ្នាលោកទៅតាណាក៏ដោយចុះប្រជាពលរដ្ឋនាំគ្នាមករត់អោបលោកសុំថតរូបជាមួយលោកតើនឹងមិនបញ្ជាក់ថាមានមនុស្សនៅតែមានមនុស្សឆ្លងគ្រប់គ្រងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនទេនេះជាឆាកល្ខោនសុទ្ធសាធជនផ្ដាច់ការមួយថ្ងៃមុនធ្លាក់ពីតំណែងក៏រៀបចំឆាកល្ខោនបែបនឹងដែរឲ្យគេមកមកចោលឲ្យមកអោបមកខើបមកលិទ្ធជង្គង់ប៉ុន្តែនេះជាឆាកល្ខោនទេមិនធានមាននៃអ្វីទាំងអស់នៃនឹងគឺជំរឿចាក់នៃប្រជាពលរដ្ឋម្នាក់ម្នាក់ក្នុងបេះដូងក្នុងក្រអៅបេះដូងរបស់ជនជាតិខ្មែរម្នាក់ម្នាក់តើគេយល់យ៉ាងម៉េចឥឡូវនេះខ្ញុំដឹងថានៅប្រទេសកម្ពុជាមនុស្សខ្លាចអត់ហ៊ាននិយាយទេពីព្រោះហ៊ានតែនិយាយគេចាប់ដាក់គុកហ៊ានសម្ដែងមតិតាម Facebook ជាដើមគេចាប់ដាក់គុកមិនមែនជាទឹកចិត្តប្រជាពលរដ្ឋដោយស្មោះត្រង់ទុកទឹកចិត្តពិតប្រាកដទេដែលបង្ហាញថាខ្លួនចូលចិត្តលោកហ៊ុនសែននោះដោយសារលោកហ៊ុនសែនដឹងថាគេមិនចូលចិត្តគាត់បានគាត់ត្រូវការឲ្យគេរៀបចំឆាកល្ខោនហើយនៅប្រទេសអូស្ត្រាលីក៏ចឹងដែរគាត់សំឡុតនិស្សិតខ្មែរថាឲ្យទៅទទួលគាត់ហើយមិនមែនតែប្រទេសអូស្ត្រាលីដាក់តាមយន្តហោះពីប្រទេសញូហ្សេឡង់ទីណាប្រទេសណាដែលមានកូនសិស្សខ្មែរដែលទទួលអាហារូបករណ៍អាចបន្តការសិក្សាដោយសាររដ្ឋាភិបាលទីក្រុងភ្នំពេញជាអ្នកជ្រើសរើសគេបានប្រមាននិស្សិតខ្មែរថាបើមិនគ្រប់គ្រងហ៊ុនសែនមិនទៅទទួលហ៊ុនសែនទេគេអាចផ្ដាច់អាហារឧបករណ៍នេះជាអង្គើកំសាកមួយទៀតដែលសម្រាប់គេអត់ចូលចិត្តខ្លួនតែសម្រាប់គេឲ្យគេមកទទួលខ្លួនសម្រាប់ផ្ដាច់អាហារឧបករណ៍ហើយអាចធ្វើឲ្យបងប្អូននិស្សិតកូនក្មួយនិស្សិតទាំងអស់នោះបាត់បង់សិទ្ធិរស់នៅប្រទេសអូស្ត្រាលីប្រទេសញូហ្សេឡង់បានអ្នកទាំងអស់នោះទៅដោយភ័យហើយមិនគ្រប់គ្រាន់ទេលោកហ៊ុនសែនបានផ្ដល់លុយអ្នកមកពីចិត្តមកពីឆាយគឺរាប់រយដុល្លារចូលដល់ពាន់ដុល្លារម្នាក់ម្នាក់តើមិនគិតដល់ប្រជារាស្ត្រខ្មែរប្រជារាស្ត្រដែលកំពុងតែអត់ឃ្លាននៅប្រទេសកម្ពុជាណោះមិនចាំបាច់ទៅទិញទឹកចិត្តឲ្យអ្នកដែលនៅក្រៅប្រទេសឲ្យទៅទទួលគាត់អបអសាទរគាត់ចុះប្រជាពលរដ្ឋដែលគាត់ត្រូវទទួលខុសត្រូវអំពីជីវភាពរស់នៅមិនក៏ប្រឡែងពួកគាត់ចោលមិនក៏បោះបង់ប្រជាពលរដ្ឋទាំងនោះឲ្យនៅក្រវេទនាគាត់ទៅយកលុយមកយកចំឆាក់នៅខោនដោយគុណសានកំពុងតែធ្វើនេះបាទតកតងនឹងអ្វីដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប
ประกาศทำเบียนเนี่ยกองตรวจเช้านี่ปีมาเซลไม่มาเซลมาไงนี่ลุงที่รัมตรีฮุนเซนกอบบานรุมเลิกอมปีเรื่องเนี่ยได้ช่วยจัดลูกตามบันไดสังคมเฟซบุ๊กได้ลูกมีนภาษาท่าการได้กอดกันจีนยุโรปมนตรียูจิงเกสั่งแต่ยูจิงเกในดับบอลอาเซียนนี่ลูกเลือกทานลูกกันยูที่จิงเกตีปีประตัวปีประเทศบรูไนให้ลูกทานในเป้ได้ลูกบานการดับในจอนขบวนยูแบบนี้ลูกมีนเหมือนนู้โจจัดการนะเหมือนแมนมีนในแต่ขนมประเทศเต้ให้กอดกอบานลือดองแต่ลูกซามเรนซีเวงได้ทานจัดในหนึ่งกอดได้มีนเก็บโจจัดการให้ละหุ่นแต่ประดังดอลกรมหุ่นเฟซบุ๊กติดพองแต่ตรงเรื่องนี้ขมจังส่วนติดทัตตาการได้ประดังประดอนลูกนิยรัฐมนตรีแต่ลือกรมหุ่นเฟซบุ๊กนำไปเอาเป็นเจ้าอมตีตาลูกนิยรัฐมนตรีหุ่นแซนติงไลแมนหรือเหมือนแมนยกลุยแต่ปราบปรามนำไปปราบปอนเฟซบุ๊กนั่งนำไปปราบปรามขนมในนิยบายขนมในกิฟส่งกอดสถิติมนุษย์ไอเจดามตามาดอนเป็นนี่มีรัฐพอลไอกระให้ลูกสามแรงสี่บาทยมสมปรามเตอร์ลูกหุ่นแซนดิงท่ามันจับไว้ใหญ่ใหญ่จระเนี่ยอุทาลุคุณแซงเชื่อทากี้สลังกวัดชราวพลุกตึกพลุกใดนุฮัดเอาไว้กับกวัดคลายมันเอาเงินกาบอกชาวตรมตรึฮัดเอาไว้กับกวัดจำบัตรเตอร์หรือเลี้ยกระดับปักสองตัวชิ้นฮัดเอาไว้บางกวัดเตอร์จำบัตรจับโลกกรรมสุขาดักกุ๊กบ่มบัดหมดเนี่ยกระแสกับเรียมเกบ่มพัดบ่มไพเกโดยเช่นดูคุณแซงในเย็นนี้โดยทำให้มันซ้ำแฮมซ้ำเพลเมื่อกี้สลังกอดสลังจราบแบบโดยที่กอดอ่างๆนู้นบอชนาทเตอร์คล้ายไอ้คล้ายไอ้เมื่อกอดบอชนาทตรมตรึให้หลักตะพอลเจงมาแบบนั้นอันนั้นยืนแต่ตัวสควอลถึงออกเหนือเนี่ยเนี่ยชนะคือชนะโดยกติยุให้เนี่ยจังเนี่ยจังก็ออกจับได้ให้อันตรายเชียดเกย์หมอกตรุษปีนัดกิเคยหลักตะพอลซอทาซอกไม่ทักไม่เรื่องนี้ไปจับเดิมกับปนังให้ถ้าลูกคนซานจับมัดมองเพื่อปล่ามัดประกาศจังงี้จังงานประมาณไทยนี่ไม่ก็จับมัดเพื่อนจังวอชนอตเออถึงเธอเด้อกรมติดยกไอ้อาปกวันไอ้นาเฟซบุ๊กได้กวาดติงหนังฮาเกตดังได้ติงรอบเลี้ยนไลค์ไลค์คลายคลายกวาดเอาคนใจกวาดมือกวาดชวนมันนึกเอาบางแกนนี่คลายคลายแกนนี่เฟซบุ๊กคลายคลายนั่นคือดังไปแต่ตอนกาทายทากาความตัวหายถ่ายไลค์จะเอาอีกว่าหายอัพมินเฟซบุ๊กจะเกจจ์มือได้อาเกี่ยนนี่คลายคลายแต่บางกรรมแต่ตอนไลค์กรรมแต่แชร์กว่าแต่ความตัวคนสายเป็นอัพมินสกรรมแบบเพียบเอาไว้ที่เกี่ยนนี่เปิดประกาศระบบเมนูเปิดประกาศคือเกี่ยนมีสกรรมแบบเพียบเกี่ยนมีไม่แพ้เกร่วมมันอ้อกี่ชายชลองเคลียร์จะวิ่งจะมองเรื่องเซ็งเซ็งอันนี้อัพที่อาเกี่ยนนี่ในคนสั้นเกี่ยนนี่คล้ายคล้ายคนสั้นจูเลียไอ้บางนึกคืออัพมีนเท่าไอ้เด็กบ้าเราไปจะไลค์จังหวะเฟซบุ๊กคนสั้นแต่ประมาณนั้นไปใช้เฟซบุ๊กติดดังให้เรื่องจังจังนึกคนสั้นอันนั้นจำใบประมาณชั่วใบเท่าเทียมจังมันชั่วใบคล้ายขนมแต่ม้วนเปิดประกาศคือเอาเงินกาบอชนาทรำไรสิ่งใดโดยจะติดฟ้าแต่กวัดคลายกวัดกิ๊กแหวกวัดเหมือนเฮียนบอชนาวดีจังคือกวัดเสาอย่างมันได้เยอะเนี่ยดัดน้อมอ่ะคลังคือคลังโดยสาขาความตัวปีปัจจัยให้ไปเยี่ยงเงินการความตัวปีปัจจัยเนี่ยจึงอัดคลายการประกวดปัจจัยเนี่ยจึงอัดคลายเงินการบอชนาวตรมตรายได้การดูคนสายคลายคลายการประกวดปัจจัยคลายการบอชนาวตรมตรายกวัดบางแต่ยกกองกำลังบรรดาอาวุธเนี่ยกวัดประมาณเนี่ยโกนใจกวัดเลยส่งไปถึงกองกำลังบรรดาแต่ว่านักกวัดชกตกใจเยอะกวัดเธอแต่เลือกโกนใจโกนขโมยไอ้กวัดไปพูดแต่เฮียนอะไรเยอะเลยเที่ยงปานของเที่ยงนิวเอากองกำลังบรรดาแต่ว่าผมสับเหมือนเชี่ยจนประกาศหรือจนประกาศเหมือนเชี่ยเอามั่งสำลับเหมือนเชี่ยประรดสโลตรองในเนี่ยกรามแต่เที่ยงเชี่ยสุดสไลพีบเที่ยงเชี่ยจุดจิตว่าทัวร์ปฏิกรรมโดยสมเด็จวิธีอักเหงแซ่สมไอ้บองปองกองกำลังประดับประดุกสนับบัญชีพวกจนประกาศเตือนสำลักขมายเนียเองสมบองปองชอคางปัจจัยเรียกก้มชอคางจนประกาศอะไรน้องคนสั้นกวาดเพียกวาดจะรัดตัวจะรัดไอ้กวาดบังตบต่ำลังท่านองตระสักตะโกนใจกวาดตะเนียกวาดตะประมาณเนี่ยครัวกรมครัวซากวาดนั่งมีในทางกวาดเพียเหมือนกันกวาดคลายส่งใบตาเลยนี่
มันแบนคลายกับซ้ำแรงซีชมวกซ้ำแรงซีรูปทอดซ้ำแรงซีสำเร็งซ้ำแรงซีสระเมาซ้ำแรงซีแต่กวาดคลายเมื่อกวาดเสื้อเล่งลูกกำศขาปีกวันตเนียเกียตั้งลูกอาศึกได้สำหรับตลาดกาอาจังระบากวาดยืนตั้งปกติไปใจเงินเรื่องตึกได้ประเทศกัมพูชีต่ออภินิเตอร์อันตรายจิตมาช่วยมือการบอชนาทรมตรายตั้งแต่กวาดอาภิเนจังจังกาปิดประชดมุกประชดจมวินากาปิดกวาดเหมือนเฮเน่กาปิดคือกีสอบกวาดตูดังประเทศน้ำมันก็สกมันเหมือนแปะกระดาโดยการปีปอนต์ตะไบปีปอนต์ตะผมใบนี่คือกีสอบกวาดตูดังประเทศให้อะไรถึงกวาดเรียบจังที่ฉะละเขาเอากีมาแอดออฟกีมาทอดรูปไอจมวยกวาดติงไลค์คลายคลายเฟซบุ๊กเอากีบังแกนนี้คลายคลายวิเคราะห์ในตัวเดซบางแห่งสาดจิตคือคนสร้างเชื่อมนุษย์คลายคลายทั่วเอาไว้คือคลายคลายบันลำระหดถ้าลูกมีดำเนินเอาไว้ทำไมเตะตรงแต่ดังบันดังระบาดลูกแต่การกรมหุ่นเฟซบุ๊กแบบมือเมียงคือถ้าฉบับอเมริกันดำรื้อดำเนินเอากรมหุ่นอเมริกันได้เมียนที่ตั้งในเลือดตึกในสหรัฐอเมริกาเราจะดับกว่าเมียนตึ้งในเอาไว้เตะตรงตัวนึงการเงียบระบกีอาชีพระบกีให้เป็นอาชีพนึงนอมมอกในเพียบอายุเด็ดทว่าโดยเฉพาะรูปย่อมในประเทศกัมพูชีตัวคนสายประดังทักย่อมบริหารเกี่ยวกับปีพวกย่อมบังเลิกล้างเลียดระดังทักกว่าติ้งลายคลายคลายกว่าเอาเก็บบังแก่ในนี้คลายคลายเราไปความตัวกว่าระเบียบคลายคลายระเบียบเท่าเทียบกวาดดังทางขยมบริหารเกี่ยวกับแต่เฟซบุ๊กที่อาจดังที่อาจดังทางลูกคนสายติ้งไลค์คลายคลายลูกคนสายกวาดใจจมไม้ด้วยประมาณด้วยมวยทั้งไงกวาดใจมวยเมินปรามกวนดอลลาร์อเมริกมวยทั้งไงมวยเมินปรามกวนเลยนึกกวาดบังเอาอย่างเฟซบุ๊กโดยใช้เฟซบุ๊กเก็บดังกวาดเหมือนไอ้เล็บบังไงกวาดจมไม้หยอกเลยเชียดหยอกตัวจมไม้กวาดทางอัตเตกวาดทางขยมบริหารเกี่ยวกับบนใต้ Facebook ได้จะตัวเลยปีก่อนเนาะไอ้บรรจัดท่ากวาดจำนายแมนไอ้จำนายเอาแต่ Facebook ก็ไอ้บรรจัดท่าที่บ้านจะตัวเลยนั่งแมนกับพวกวิมีนแต่ปีเนี้ยดังแบบเปิดประกาศคนสานให้นั่ง Facebook บนคนสานปัดเดี๋ยวสาย Facebook ไอ้บรรจัดท่าเอาไว้ในสามเหลี่ยมสีนั่นนี่เจ๊คือจิกาเป็ดบ้านลูกสามเหลี่ยมสีอะไรแตะตรงแต่หนึ่งเอาไว้ได้ลูกสามเหลี่ยมสีของปุ้งแต่ฟื้นวิ่งหายหลัดพอได้แต่ตัวบ้านในปีนี้ลูกบ้านประกาศจารณาสังกูจิตมวยหายกูได้สำคัญบุพเพในจารณาสังกูจิตมวยนั่นคือท่าจมรุ่งฟื้นแบบนั้นเอาเมียนกาดอกเลยลูกกำสุขาให้ลูกไปจะบ้านเชียร์ภายไงนี้ในปีเดียวลูกกำสุขาบ้านจอปุ่นตุนีกินเลือกปีปมวยคายตามฉบับอนุญาตโดยแต่หายน้องทราบแต่เมียนกาปัดแทนปมวยคายติดดักจอบคมผมมวยคายทีดดาวเหมือนกัดกระไดลูกกำสุขาซอตาลูกซามเรียงซีมีนแต่สนะแบบนาได้จมพัวกาได้ลูกนิยรัฐมนตรีฮุนไซน์เหมือนพร้อมบัญชีตุลาการบอกลูกเอากัดกระไดลูกกำสุขาซอนึงให้ตุกลูกกำสุขาเลยผมมวยคายให้จอบผมมวยคายทีดนึงตาลูกมีนแต่สนะแบบนาได้ตาลูกนิยรัฐมนตรีฮุนไซน์กับปุงเลงระบายใหญ่ได้เป็นนี่นี่เศร้าเคยท่ากวาดคลายสามแรงซีหนึ่งไร่กึมสุขาไอ้เรื่องนี้กึมสุขาเชียร์ประธานคณะปะสองตัวเจียดวัดรวมเลี้ยคณะปะสองตัวเจียดวัดจับลูกกึมสุขาตะกุกได้ก็เหมือนนักสแมนข้าคณะปะสองตัวเจียดรู้รางเป็นห่างโดยย่อมบานของก้าวเจ้าหน้าสองตัวเจียดเจ้าหน้าสองตัวเจียดนี้ช่วยเอาคณะปะสองตัวจีดรู้หลังหนึ่งปีมุ่งกวาดเด็กอัดดูเอการขณะปักสองตัวจีดกลุ่มปงกายคลางลางคลางลางอันจังหายบางกวาดรวมเลี้ยขณะปักสองตัวจีดจับดุกกำสกาดักกกวาดเด็กลุกส่วนหนึ่งแต่บรรดาปีที่ย่อมบังเกิดเจ้าหน้าสองตัวจีดอะไรในกวาดเด็กลุกเป็นเกี่ยได้กวาดจังเงยจังงาโดยทมาโจลเป็นเกี่ยได้บอลบอลมือจากปฏิกรรมระบาดกวาดเองยังกวาดเทือบาปนานาบ้านกวาดเทือบาปเทือบาปกวาดปลาตุลากาอาญาระบาดกวาดไม่เข้าหนึ่งแม้จะดุกรรมสุดท้ายไปเชี่ยเรียกทำไมรองกลัวดาวตุลากาอาญานี่ก
ือตลาการนี่บ่มราจะเนี่ยมีอำนาจปราบอำนาจบัญชาเนี่ยมีลุยเธอบาปมนุษย์โสตรังเธอบาปปจิเรตตตายปจิเรไกรกรอปจิเรได้รองตุกเวจเนียโดยซาตลาการนี่ดูสิเตียงลูกกำศขาเตียงเทียมสามแหวงซีได้ตรึงตลาการจองพร้อมเตียตุกโดยอายุเดทวานนี่ยืงกรรไกรเจียเจียในวัตถุรูปตีความแต่ในกีพระดาวดารมเหมือนเรื่องการในกุศลค่าการในสามแหลกซีแต่ตามปิดนะไปเชี่ยวรอบรอบเมินรอบสายรอบเลี้ยนเนี่ยได้รองครัวดอยตลาการอาจองหรือว่าลูกคนสายลูกคนสายนึกว่าบานกว่าปลาบานจากตลาการอาจองดำไปกับจักรกูประกวดหรือว่าแต่กี่มือมาเนี่ยใครอย่างไปเชี่ยวเรียกทำไมแต่อันตรายเชี่ยวมือมาคืนทางลูกคนสายเชี่ยวมนุษย์กับแซ่มนุษย์เท่าทีปะอ่างแต่กำลังมาอย่างกำลังตอบหายยกตลาการยองกำจัดกูประกวดระหว่างครวนอักมีนเอาไว้กูเอาอย่างกูเอากรุ๊ปเนี่ยช่วยจะเป็นกินมือเงี้ยสกมาอะไรนึกอันตรายชีกินมือเงี้ยกินทางสกมาไอ้กับเปรย์ไซมันเนี่ยพยองชาวจะเป็นทำเหมือนแมนสกมาเปรย์ไซเต้ยื่นเมียนเมดักน้อมเปรย์ไซลูกคนไซเต้เปรย์ไซลูกจังไห้บานยื่นไรสตาก็จะยั่วประเทศกัมพูชีผมเอาอันตรายชีวิตกินเบื้องงี้โดยสารลูกคนสายนั้นกว่าเวียนมีเจียดเท่าเทียมบัตรลูกซ้อมเรียนซีมันเลือกไปข้างดาวมิงทาลูกนายกรัฐมนตรีฮุนไซน์เป็นนี่กบพงแต่ประชมกหนึ่งปัญหาทุ่มปีปัญหาทีมวยคือปัจจัยเรียกมาเหมือนแมนกะลาโนโกเต้บัดตามภาษาระบบลูกซ้อมเรียนซีท่าปัจจัยเรียกมาเหมือนโกแต่มาดองได้เหมือนเป็นจัดหนึ่งลูกฮุนไซน์กตาทีปีที่คือท่าสักกลุ่มอันตรายจีดก็เหมือนเป็นจัดได้ดักกลุ่มเนียบให้หนึ่งกัดการลูกฮุนไซน์เจ้าติดตาจำนวนปีนี้เดือดกรุบกรอนนะท้ายขนมกาได้ดักตัวนักการลูกฮุนไซน์ให้ได้จำใบแต่จอจ่าจมวยลูกฮุนไซน์แต่บ่ปจีริเหมือนความโตลูกอาจหนึ่งทะเลชนาทเฮ้ยบ่ซันจีเฮ้ยนามวยเตี้ยทะเลชนาทเฮ้ยอันตรายจีดเหมือนรอบรัวกัดกลางเจ้าเตี้ยให้ไอ้ตามใบเตยจอจ่าจมวยหนึ่งมันดูได้ลูกสามเรียงสีปูเปี่ยมมิงทายจึงเงินจึงงานให้ดูขมอยโจรหรือเปล่าขยมจังเอาชะลอตึกกวาดมวยขยมเหมือนจังเอาขมายนะจับตุกขมายที่ไอ้เจียสตรายยื่นเตยแต่รบดำนอสไรดอยสมเด็จพิธียืนเตาใจจ่อจ่าไอ้กวาดเจงดอยสมัครจัดเลยบุกวาดในสาวเพียบไทรโนบันติกในสาวเกติยุได้บันติกกวาดเตาใจเฉลี่ยโอกาสหนึ่งบุญกาจ่อจ่าบุญกาเหมือนแมนอันระชิดเธอกรรมใจเจี๊ยซักใส่อันระชิดเธอเจี๊ยเนี่ยถิ่นนี่เธอเจี๊ยอัญญากระดาลหายเธอเจี๊ยเนี่ยถิ่นนี่ดูใช่กวาดมันถึงพายบุยืนปากเพลอไอ้กวาดเจงอันระชิดก็ทีนี้สวัสดิ์เพียบระบกวาดทีนี้ก็สไลเพียบระบกวาดไอ้กวาดตุกเลยกวาดบางมวยจำนวนได้เลยในบางบอกปีกาด้วยเจียนยื่นเหมือนเดิมโรคเรื่องกวาดได้กวาดแบบพลังเจียนจราหน้ากวาดคือบางเรียกจราหน้ากวาดแบบโมลุยบางจราหน้าแต่ยื่นตุกไอ้กวาดยกเลยปราบระเลยมวยมวยจำนายจับนะเลยในกวาดบางแบบโมบางปีกาด้วยเจียนแบบพลังเจียนลูกเจียนนี้กวาดตุกมวยมวยจำนายจับโดยเฉพาะนั่งจิตการที่นี้จอจ้าไอ้กวาดจอกเจ๊ดอยสันติวิธีดำไปที่นี้กับไอ้เบียนกาบ่งโฮเชียมเราเรียนขมายหนึ่งขมายเอาไว้ในยิงทุ่ยต่างนั้นคือจังไอ้ยืมเบียนกาดีเจที่นี้สลบสูรที่เชี่ยเรียนกาบ่งโฮเชียมนั่งให้เอาไว้ในเที่ยงจังบานตามระยะการจอจ้าบาดลูกสามเรียงสีกาปิสาปดามุนนี่เขียวมันจุ่มเขียวมันสัมผีจังบานยุบบอลแต่สนะรบบอเนี่ยวิพีนิยบายเหมือนเนี่ยคือลูกยองสังโกมาทวีตบัดแต่ลูกจีมันเตรย์จอนผู้มารูปในคณะปะจีดีพีคือคณะปะประชาธิปไตยมูลฐานก็ปันแต่ลูกก็จีเนี่ยจุ่มเนียงภายในวิทยาศาสตร์นิยบายเหมือนรูปได้ลูกแกมเลยการตั้งปีลูกในมีนชีวิตมาแล้วตายแต่จัดตุกทัจิเรียมฉบองแต่ต้องตึกนงเรื่องจอจาจมวยลูกสามเรนซีนี่ลูกบดเดจองสังกบมาบานมีนประสาแบบนี้ท่าคณะปะประชังนั่งมีนจมโฮมาดองกระดาษมาดองตะแจยังลึบโลลึบโลลึบโลดิฉันให้บานเจี๊ยมันอาจอจาไอจมวยลูกนิยรัตมตรีฮุนแซนบานลูกท่ารือมวยก็ดาตัวกระดาษกระดาษแต่ละโฮแต่มาดองรือมวยก็
បើថាតិចឲ្យតិចតែម្ដងដល់ម្ដងតិចម្ដងក្តៅឲ្យលឹបលោលឹបលោអញ្ចឹងហើយបានជាធ្វើឲ្យមានការប្រេះឆាហើយថ្ងៃនេះក៏យើងបានឮសម្ដីរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែរលោកថាបើសិនជាចាត់ទុកលោកថាជាមនុស្សអន់ចាត់ទុកលោកជាមនុស្សមិនមានតម្លៃគ្រប់គ្រាន់តើមកចរចាជាមួយលោកទៅអីបើសិនជាលោកជាមនុស្សអន់នឹងដូច្នេះតើហើយលោកក៏បានលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក៏មានប្រសាសន៍ទៀតដែរថាគ្មានពេលណាមួយដែលអាចមានចរការចរចាក្រោមការអន្តរាគមន៍ក្រោមការធានាពីអន្តរជាតិដូចជាកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីជាលើកទី2នឹងគ្មានឡើយតើនឹងមានច្រកចេញបែបណាទៅដែរលោកសំរងស៊ីនៅពេលដែលលោកឮប្រសាសន៍របស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបែបនេះហើយថាទី1កុំចាត់ទុកថាលោកជាមនុស្សអន់បែបហ្នឹងអញ្ចឹងចរចាធ្វើអីជាមួយមនុស្សអន់ទី2ទៀតគ្មានទេការចរចាក្រោមកខ្សែភ្នែកអន្តរជាតិក្រោមការជ្រោមជ្រែងរបស់អន្តរជាតិជំរឿនណាដែលលោកអាចយកមកធ្វើបានបើសិនជាលោកឆ្លើយតបទៅរោគដំណោះស្រាយចំពោះអ្វីដែលលោកហ៊ុនសែនបានប្រកាសថ្ងៃនេះបាទយើងបាននិយាយហើយអបាញ់មិញនេះចរចាហ្នឹងអាស្រ័យលើប្រធានបទហើយប្រធានបទមានតែ2ដូចខ្ញុំលើកឡើងអបាញ់មិញឬមួយឲ្យលោកហ៊ុនសែនចុះចេញដោយខ្លួនឯងដោយស្ម័គ្រចិត្តដោយសន្តិវិធីពេលនេះឬមួយបើគាត់នៅក្រាញអំណាចជាតិនឹងគាត់នឹងប្រឈមមុខណាប្រឈមមុខស្ថានភាពកាន់តែក្តៅឡើងក្តៅខ្លាំងក្តៅឡើងហើយក្នុងជួរកងកម្លាំងប្រដាប់អាវុធក្នុងជួរគណៈបកគាត់នឹងក៏មានមនុស្សមិនសប្បាយចិត្តដែរពីព្រោះក្នុងជួរគណៈបកប្រជាជនមានអ្នកស្រឡាញ់ជាតិច្រើនណាហើយគេឃើញថាលោកហ៊ុនសែននឹងគាត់ធ្វើជ្រុលហួសហេតុគាត់បំផ្លាញជាតិគាត់ធ្វើបាបប្រជារាគាត់បំផ្លាញតតិប្រជាធិបតេយ្យគាត់ធ្វើឲ្យខូចខាតប៉ះពាល់ដល់កិត្តិយសប្រទេសកម្ពុជាក្រុមជួរគណៈបកប្រជាជននឹងក៏គេមានការយល់ដឹងខ្ពស់ដែរព្រមតែគេមិនហ៊ាននិយាយហើយថែមទាំងសម្ពាធពីអន្តរជាតិថែមទៀតបន្តិចម្ដងបន្តិចម្ដងយើងនឹងឃើញហើយកាន់តែក្តៅឡើងក្តៅឡើងពេលហ្នឹងលោកហ៊ុនសែនត្រូវតែគេបណ្ដេញត្រូវតែចុះដោយគេបង្ខំឥឡូវហ្នឹងចុះស្រួលស្រួលខ្ញុំបើកផ្លូវឲ្យប៉ុណ្ណឹងគឺគាត់មិនព្រមស្ដាប់ឬគាត់មិនព្រមយកទៀតអាហ្នឹងស្រែងគាត់ចាស់អាហ្នឹងវាស្នារបស់គាត់ទៅជាយ៉ាងម៉េចគាត់ទទួលខុសត្រូវខ្លួនឯងទៅសូមអរគុណលោកសំរងស៊ីដែលបានផ្ដល់សម្ភារដល់អាស៊ីសេរីនេះវេលានេះបាទខ្ញុំបាទសូមជម្រាបលា